기해 수조 참시사, 좌사관 김효정, 지부의 김종소등기해, 자기리 양령대군사 각상소, 미지교명, 상활, 비유약등상소자파다, 자길정부 육조소중, 유하유사군문지여, 문의태시모, 종소활, 신등자길 미지재상소지사, 근문상교, 정부육조소원, 미과의, 재석상소활, 소신여 전하지간, 자차소의, 기원역심, 무례, 대조개세지군, 즉, 신제부권제, 재수삭상, 무례지서, 수무군신지분, 성의하유사추지, 이계후례, 상활, 형제지간 부당의 여차소사, 하유사추지, 황유류파레호, 효정종소등월, 단엄군신지분위, 하유형제지분호, 우의정맹사성, 예조판서신상등여괄, 우의지정수지위, 군신지분, 불가폐야, 상활, 자개묘지금련, 정부육조, 대간, 매의, 양령사, 연장, 누청, 불상심의, 후수위, 여위, 거간, 단위형위, 확률, 후위, 양념전차, 서고, 종료여, 부왕, 이상, 미개과, 여화, 능사지, 자신호, 차기무아자, 단위, 불무중, 미수기우기, 안유역시미연호, 불로윤위적, 죄지가의, 효정왈, 여시적, 피우감계, 필증원대, 청수의법, 상활, 사불의실, 수은가대, 유류파리, 하감재지, 종서왈, 시박지제, 불용파리, 상활, 사불의실, 비시박야, 종서왈, 불경지심, 소은어중, 고자형어외, 비시박이하, 부왕, 회유백방, 이유불순, 차인지심, 강한막심, 사성여괄, 청원찬, 사지군신지분지엄, 상활, 전의각품과전, 사전주심기손실, 이수기조, 사미편, 여역부지허소, 즉 하삼도과전, 환희경기하여, 차공법수왈미위, 연수손, 급손, 조종서원, 불가경계, 약공법일행, 즉 풍년, 수면, 다취지환, 흉세필, 불면수원, 여지하즉, 가, 좌의정, 황의활, 과정, 환희경기지, 경기지, 고배가, 전주역차부력의, 신상문조계생활, 수손급손지법행, 이경중고하, 일출호위관, 서원지수, 불공심의, 신원방공법, 교다소지중, 전기부미기두, 예정기수, 매당추성, 령각도각관, 심농사풍겸, 분위삼등의문, 인지수세가의, 호조판서 안순등영관, 차회무부유술, 윤대, 알타리 도덕어, 첨사 동맹가천모가, 견천호, 동마를 대백호, 안치고울두급, 올적합천호, 조랑합알타리천호, 마대수 백호, 초파호호, 초다포, 구은포, 하등, 시빈, 레헌토물, 사의이파, 별사동맹갓천모가, 저마포 각 3필, 면포 4필, 찬성권진, 판서 노한등계, 전하대양령 우회지정 지휘, 연군신지분 불가블럼, 금 부재지직 후필무기, 이관왕법, 정부육조기봉윤, 사신등감청, 상활료지, 애플청, 비우회야, 처지여차, 의위특중, 지난달, 금불, 징지후일 필범퇴제, 비보전지도야, 전하약육보전, 수국문과제연후내가, 상활, 수고청, 여필불청, 물부원, 좌사관 김효정, 지부의, 김종서 등 진교장활, 신등구의 양령대군 제지죄, 구소신청, 미몽유윤, 불숭분격, 신등절이, 인신지제, 막대허불경, 불경지제, 왕법소불사야, 제지제약, 불가탄기, 고이금일사원지, 사결불로, 음기부당간지여, 재고대의, 여기 기녀 영위이첩, 무소상서, 이기천총, 금문구문, 분연상서, 우위패만지여, 기불경지제, 숙대허시, 비단금군홍택, 수여아부, 기타, 군소접종교구, 종가지의, 약불승지법, 즉, 재익차행, 종무기탄, 수욕보전, 불가득야, 제지누이불의, 이간방헌, 여규전화, 총과과후, 지사기자, 수기장록, 특초우경, 이매사통지고야, 복망전화, 단위대의, 수기장록, 방지하방, 신험금방, 사푸득출입, 잉출기자, 병거우회, 이두우 변생지계, 이휘신민지망, 부륜, 명순선군계, 제약아이승천, 왕우이천, 양령대군계, 효령대군포가하노, 수과전조, 왕년미십석, 투칠석, 지오식권급, 잔물심다, 하헌부국지, 헌부계, 금은고속육전, 대성각일원, 참시서연, 금관관입참, 이대원풀입, 청의속전참시, 상활, 헌부무번, 미가입참, 차서연관, 차빈객지정자, 개정이냐, 마뉴세자욕행불의, 기풀광구호, 이조개, 사관원, 본의 간쟁이직, 금사겸서연, 사호 탐후미편, 명병헌부소개, 하정부육조의지, 첨활, 대간각일원, 참시서연, 이유성헌, 불가개야, 대장사원 미참, 수감찰 역가입시, 경자윤대, 좌사관 김효정, 지부익, 김종소 등 개활, 신등차길 지인교장, 미지가부, 감청, 상활, 이등지의, 여의지지, 물부원, 효정 등 우개활, 양령 망상불경지제, 불가불징, 차태종 유교활, 양령응사부지역국, 금비독신 등 정부육조, 합사청제, 전앗 단위 우예지사, 불청, 공론, 신등 2위 불가, 상활, 여의의 이정, 물부원, 대간고청 경불윤, 찬성권진, 판서 노한, 공신유사도청제, 이순몽 등 함진청 양령지죄, 불윤, 김효정, 김종소 등 응친교장활, 신등가미 제지사, 본독성총, 불수운월, 연사당고쟁, 기재몽윤, 부단이야, 버마태종, 기재부지역국, 처제지사, 비전하소득이 사야, 내하, 전하, 위태종지교, 순사고고, 위폐공의호, 복망전하, 1위 전장지 독, 2위 신민지 망, 불윤, 효정종소 등 우개활, 신등위원계청, 미몽유윤, 부진교장, 역미몽윤, 연체기망 불경지제, 불가불징, 금불예방, 후일, 미가지야, 신등 불가불고청, 전하역 불가불청, 상월, 여약 이정, 물부원, 형제지간, 불속소재, 기기가호, 효정 등 우개, 태종유교, 병여, 일성, 전하, 위태종지교, 내감천행, 신등위, 불가, 상월, 랑시지사, 즉, 대의, 기가여, 금일지사, 예론호, 효정 등 우개, 랑시지사, 자의실덕이, 금일지사, 즉, 기군망상, 죄막중원, 상월, 유류, 팔의, 차제, 불가, 사부리실, 독부득, 위의, 친지, 래호, 효정 등 알, 사부리실, 성가의친, 기군망상, 역가의친호, 상월, 양령자, 이민년, 출거우회, 여, 미득상견, 병원연, 이래, 시득상견, 심심, 희지, 금약, 특제의 거즈, 기이, 특현호, 고, 불청, 이등지연, 명일조계, 여친원지, 알타리천호, 호위대등, 사민, 내헌토물, 사의, 이파, 회사, 면포, 19필, 의금부계, 정미, 6월, 양령대군체, 사불로, 도윤희가, 타기, 매진주여, 즉, 면포, 7필, 후, 사불로, 청지, 제3증의, 단자, 광초각일필운, 여지산업, 오당진심, 도지, 우장개청, 제여천역, 수침야, 솔기, 이길환시, 우증단자일필급, 의상피화등물, 우사불로, 솔기, 유삼일, 환시증당피파, 후우급비자 2인급, 미두 20여석, 연속왕래, 우윤희자원, 비제이천시, 대군상야군, 여유기세자시, 이랴통관위계, 만일유문, 단위에오어, 기세자시 상통, 실무차사, 청조율시행, 중지